శ్రీమాత్రే నమః. పురుషోత్తమ మాసం 30వ అధ్యాయం. నారదుడన్నారు, ఓ తపోనిదే, మీరు మొదట పతివ్రతను ప్రశంసించారు. ఇప్పుడు దయచేసి వారి లక్షణాలను క్లుప్తంగా వివరించండి. సూత మహర్షి అన్నాడు, ఓ బ్రాహ్మణ, ఈ విధంగా నారదుడు అడిగినప్పుడు శ్రీమన్నారాయణుడు ఇలా అన్నాడు, ఓ నారద, వినండి. నేను పవిత్రమైన స్త్రీల యొక్క ఉత్తమ లక్షణాలను చెప్తాను. భర్త వికారమైనవాడు లేదా అందమైనవాడు, మంచి స్వభావం కలవాడు, వ్యాధిగ్రస్తుడు లేదా రక్తపిశాచి, కోపంతో లేదా తాగుబోతూ, ముసలివాడు లేదా మూర్ఖుడు, మూగా లేదా గుడ్డి చెవిటివాడు కావచ్చు. ఉగ్రుడైనా సరే భర్త హృదయానికి ఆనందాన్ని కలిగించాలి. అత్తగారిని, మామగారిని, తమ భర్తను ప్రత్యేకంగా పూజించాలి. ధార్మికమైన పనులలో అనుకూలంగా ఉండాలి మరియు సంపదను కూడబెట్టుకోవాలి. ఇంటి పనుల్లో ఎప్పుడు సమర్థురాలిగా ఉండాలి. ఆహారం, గౌరవం, మధురమైన మాటలు, ఇంటి ఇల్లాలు వీటిలో ఎప్పుడూ తెలివిగా ఉండాలి. ఇంటి ఖర్చుల కోసం యజమాని ఇచ్చే డబ్బు ఉపయోగించాలి మరియు మీ తెలివితేటలతో కొంత పొదుపు చేయాలి. విరాళం కోసం ఇచ్చిన డబ్బు స్వీకరించిన తర్వాత తన వద్ద ఉంచుకోకూడదు. భర్త అనుమతి లేకుండా మీ బంధువులకు ఎప్పుడు డబ్బు ఇవ్వకూడదు. మారు మాట్లాడకుండా ఇంట్లో అందరినీ సంతోషంగా ఉంచడం పతివ్రత లక్షణం. నారాయణుడు అన్నాడు, ఓ నారద, అన్ని లోకాలలో మరియు దేవతలలో భర్తను మించిన దైవం లేదు. భర్త సంతోషం వల్ల కోరికలన్నీ నెరవేరుతాయి, దుఃఖం వల్ల పనులన్నీ నశిస్తాయి. పురుషోత్తమ మాసం 30వ అధ్యాయం సమాప్తం.